สบายดี ตอนบ่ายๆ 2-3 โมงแล้วแหละคือ เฮาลงมาเอาปลานำขอนมื้อนี้ มากับเฒ่าแม่กับลูกชาย เอ้า ปลายังหำทางนั้นน่ะ มีอยู่แม่หั่นน่ะ มาเอาหรือมาเบิ่งกันแน่วะ ต้องใช้มาเบิ่งนั่นแหละ คือท่านผู้ชมเอ้ย ใช่ไหม เหลือปลาน้องเดียว ปลาซิว มีแต่ปลาซิว มีปลาใหญ่ บ่มีปลาใหญ่ มันลงเบิดบ่ คือบ่เอาโอตักแม่ โอ้ มันก็ใส่ขี้ดินแล้วเนาะ เฮาว่าให้เอาสวิงบ่ บ่เอา สวิงยังมันบ่ฆ่าเขา มันบ่ฆ่าเขาอันปลา ถงหมากกระถือมานำ มาเอาปลากระถือถงหมาก เกี่ยวใส่กระนังเกี่ยวแล้วเนาะ แดดเจ็บอะลี บ่มีปลาใหญ่ เพียงแต่ทางกระเด็น อึดแท้เนาะ ก้อยกินมื้อน่ะคือสิแซ่บๆ เขาก็ขี้ร้ายอะลี โอ้ย หากระถอดก็มี ยังอมห่วงอยู่ก็มี หากระมานอยู่ก็มี โอ้ย ให้ลุ่มนะยัง ให้ลุ่มหน้าเขาได้เนาะแม่ หน้าเขา มีบ่หำทางน่ะ แดดขนาดพี่น้องเอ้ย เอ้า หน้าทงน่ะบ่คือเขาสุก เอ้า ปลายังก็หามา แนวใส่บ่เอา แน่ลงน้ำเบิดบ่ฮะ เออ ลงตัวหนึ่ง ลงตัวใหญ่ไป ไปของเขาได้ ของเขา ของเพิ่นตั้งอยู่พู้น เอามาใกล้ๆ คัดใส่แอวนะลูก มาผูกใส่แอวนะของนะ น่ะ ให้น่ะก็มี จ้ำแจมจ้ำแจมอยู่ เบิ่งเขาสิลงเอาปลาตัวมันลง คัดใส่แอวนะของนะ กันนะ ในสายมันลงในสาย แหละ จุ้งลงไป คือมันจะอยู่หม่องเก่า พูด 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 ฮอดพูดแล้วลูก เห็นบ่ กลับคืนแล้วแหละ บ่เห็น พูด พูด ไปทางพูด มันไปแล้วเลยนี่ นั่นน่ะ ปลาก็ตัวใหญ่โพด ได้แล้ว มึงเอาเบิดแล้วนั่นนี่นะ นั่นน่ะนะครับ จ้ำๆ แจมๆ อยู่แถวนี้ ผู้ จุกๆ อยู่ผู้แม่เอ้ย มันยังหลาย น้ำยังหลาย นี่มันมาโฮมกันในตัวนี้แหละ โอ้ ขนาดแม่หลายอีหลีปลานะ ปลาเข็งปลาข่อน้อย ใช่ ผู้ น้ำมันยังหลายปานใดเด้ ต่ำๆ อยู่ผู้ น้ำยังอยู่ในพุ้น บ่หนา นี่นะ มีแถวในเบิ่งนี่แหละ ตักเอาขึ้นนี่บ่ ปานนะฮะเด้ ไปอีกแล้ว โอ้ย ดินก็บ่มี เด้ ดึงหญ้านะแม่ แดดๆ ก็พากันมาเอาปลา นะ เอาตอนแดด เอาตอนไหน มาซะ หำมาซะ น้ำมันยังหอดสายเด่น เอาปลาเลย นี่เหาะแต่แถวใกล้ๆนั่น ปลายังหลายอยู่ ปลาค่อเนาะ เออ สาอย่ามันลูก กูสิสา สิบ่ไล่ลงมาคือเก่าบ่ สาเอาปลาละพี่น้อง คุณนะ น้ำอย่าเบิ่งหลายๆก็สา บ่ได้ถือขาตั้งกล้องมานำ สิงม ลงงมปลา โอ้ จุบจ้วมอยู่พุ้นแม่เอ้ย พุ้นน่ะ คือสิโตใหญ่เนาะ โอ้ ในพุ้น แหมขนาด มีแต่ปลาซิวอันนี้ฮะ ปลาซิวกับกล้อยกิน กล้อยกิน กล้อยสุกได้ เหมือนกล้อยกินดิบ โอ้ มันเข้าอยู่ในฮอยตีนมึงนะฮะ อย่างห้อย มันสิเข้าอยู่ในฮอยตีน เดี๋ยวเพิ่งเข้าไปลูก ห้อย ตัวอย่างเขาห้อย มันจะมาไล่กลับคืนบ่ ราคาสิจก เบิ่งเบิ่ง เอาเอา ช้าลูก เอ๊ะ จกกับถือมานำ เออ จกอยู่นะ เบิ่งเบิ่ง มันจะไปขึ้นน้ำโอฮะบ่ มันทันมาดอกเดียวนี่ ยายกับหลาน สามัคคีสาปลาพี่น้อง ข้อยสิลงสาซอกก็อยากถ่าย อยากถ่ายให้ท่านผู้ชมเบิ่ง บ่ได้ถือขาตั้งกล้องมานำ คันบ่เอาก็อย่ามันบก อย่าหมาลงมากิน โอ้ย จำปลาบ่อยู่ จำปลาบ่อยู่พี่น้องเอ้ย เสือสิเบิดแม่เอ้ย อู้ มันยังไหลลงมาอยู่ เอา เอา ตากู เกือบมันออกเบิด ตาแสงกับตา มันไปตาม มาซาลูก มาซา จกดินน่ะมา จกดิน จกดิน กูสิเฮ็ด เอารถไปไหม จกเอาทางนี้ วิธีเอาปลาน้ำขอนพวกเฮา ถ้ามันขอนแห้งสิปะ พอทั้งเทิงจะได้ลงมาเลาะนา ย่านหมามาลักกินก่อน เจ้าของปลาแห้งอึดแห้งอยากเนาะ หายากปลาก็อึด อย่าให้มันไหลลงมาลูก ตัวนั้นน่ะอย่าเพิ่ม ดิขาดมันมาอันนั้น มันบ่ได้ยาว มันยาวก็ยาวมันแหละ บกเลยเด้อ มันแค่จะเอาผูกมานำ จกมาปาดอีกไหมครับ เพื่อสิได้กินปลาพี่น้องเอ้ย บ่ได้ง่าย แต่เอาเข้ามื้อนี้ก็ปิ้งจับ ง่ายค่ะ อันซา เอาหอย หาปลาเด้อพี่น้องเด้อ หอย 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 ใส่กระตา ใส่กระตา หาปลาเด้อ เผื่อแต่เผื่อแตน จะกระตักหดตัวเองนั่นติแม่ ตักหดตัวเองนั่นติมันจังเย็น โอ๊ย นั่งสูง ๆ ทั้งเสียเลยเถื่อหนึ่ง ตอนนี้มันทันเอาคันคายลงไปได้ เจียมเจียมเจียมอยู่ ผู้ ผู้อยู่เทิงผู้หาม มาเลาะเบิ่งเด้อลูก พี่อยู่เทิงพี่ได้นี่ ปลาลดนะ พี่อย่าลงไปเด้อนะฮะ เด้อ อยู่วางผู้กับมีผู้เด้อนี่ ฮอยตัวน่ะ หม่องใดมีฮอยนะ กวดกวดเบิ่ง เด้อ เด้อ ปลา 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 นี่ นะ ฮอยตัวน้อยนั่นนะ ยับขึ้นไปอีก นั่นแหละ เออ ยับไปอีก เออ หั่นล่ะ ปลา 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 เนี้ยงเพิ่นบ่ใส่เสื้อแขนยาวมันก็คายบ่แล้วบ่หาม เราไม่ได้แบบใส่ เราเลาะ หลายตัวอยู่ดอก ปลาเข็งเนาะ ปลาเข็งคำ ถุงยางนะมันใส่น้ำเนาะ เอ้า ไปอยู่ไปนะ หลายขนาด จักกี้จักกี้อยู่พี่น้อง ปลาขาวก็มีครับ ไป เออ เด้นะ ตัวบักใหญ่ เด้นะ เด้นะ นี่นะฮะ ลงไปเอาหน่อยนี่ โอ้ย เจ้านั้นไม่ใช่ของห้อย แดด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  เบิ่งมันเนี่ย แดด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 ยังเนาะนี่ ได้อีกแล้วหนึ่งตัว เอ้า จับปลาก็ไปอยู่นะ ห้ามแดดๆ กันนะ โตแล้ว นี่จับตัวเดียวได้สามได้สี่ มันจะเริ่มเบิดก่อนกูซะแล้ว โอ้ย มันแถวน่ะ โอ้ ยังหลาย ปลาเข็ง มันเบิดปลาขอ มันเต้นเต้นอยู่ เก่งแล้วมาทางนั้นก็ดิ เป่งแล้วนั่น หูน้อยๆ นะ เก่งหูใหญ่นะ ยังบ่บก ยังบ่เลิกๆ เหงาเลย อุตส่าห์ก็ได้ เออ บัดเพิ่นไปนอน ดักนอนม่วน แม่ลงไปน้องไหน แล่นจากจากคือสิโตใหญ่นี่เด้อ บัดแล่นละโตส่ำนิ้วมือ เรื่องมันแล่นอยู่ข้างนะ เขาถุงนะ ปัดสุกแล้วเนาะ เขาไอ้เสี่ยงบ่ เขาเสี่ยง ป๊าด ตะปูนี่ เหลือง ตัวเขาดำแต่แบบเสี่ยงมาทันตาย เขาลงกุกมือ เอา มึงอยากลงไปยังเนาะ ถิ่นสีของวัดใกล้ของ อ่ะ ช้าช้า เฮ้ย เขี่ยมาก่อนบาดนี้พี่น้องเอ้ย หิวแหละ เบิ่ง เอาลงมาจับเอาก่อน เมื่อยซาปลาโกยค่ะ ทงหมาก มัน อ้าว ว่าอย่าพาไปจับมัน ช้าช้า ช้าลูกช้า ช้า อย่าพาจับมัน แม่ปลากระเดิดนั่นนี่ปลาดู โอ้ย อื้อหือ จักโตห ำ ตัวหนึ่ง เอา เอา เห็ดเล่นอยู่ เอา แน่ ผู้ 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 เทิงผู้ ไล่ อ่ะ ปลาโอนะ สองมือ เขาก็ยังมันจับคือกัน มันปากคือกันเนาะ น้ำบักละลาย อย่าให้เอาอะไรเลย นี่ค่ะ ตีมันไปตั้งทีเหรอ ปลา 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 ปลาโลด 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 บ่เห็นเลย เห็นแล้วพอบักขุบหัวมัน ไปซะ ช้าซ่อมเบิ่งคันตัวซี่มาแล้วตักใส่กระตาสิเขี่ยมา เอา น่ะ ปลาเค็งได้อันดินแดดๆ นั่นน่ะ เดือดร้อนเลยเหรอ ใครเห็นยังวันนี้ พี่น้องเอ้ย สิเอาปลาให้เบิ่งกัน น้ำยังบ่บกพี่น้องเอ้ย แดด ไข่เดียวมันก็เบิดแล้วค่ะ เขาบ่ซื้อเขาหรือค่ะ ถึงเจ้าเห็ดเห็ดก็บ่เอาลงมา โอ้ย นี่คือมันอันนั้นไงกว่าเหรอ มันวิทย์ให้หน้าไงกว่า เอาไปเอามาวิทย์หน้ามาวิทย์ให้หน้า ปลาปากเพิ่นว่าหาแยงนะ บ่ ปลาตัวสวยจัง ฮะ เออ ปลาตัวไป ปลาตัวไปจับ แล่นจักจักระวังสิ วางเทิงสิ อ่ะ เดี๋ยวปลาสิไปงามแล้ว ตัก ตักใส่กระตาไง เป่งลงมาสิครับ เฮาก็สิขอจบคลิปเพียงเท่านี้เนาะพี่น้องเนาะ คลิปหน้าพ้อกันใหม่ ฝากติดตาม ฝากกดไลค์กดแชร์ให้หน่อยเด้อ เลื่อนไปเลย จบตรงนี้แล้วก็มาหาเพื่อนหา สบายดี ขอมกขอบใจหลายๆ ยังช่องน้องบ้าน นี่เด้อพี่น้อง เบิ่งนำกัน ต้นยายกับหลานลงไปเอา หน้าให้เดียว หม่องใดหั่นล่ะ หน้าให้เดียวนั่นแหละพี่น้องเอ้ย หน้าให้เดียว เบิ่ง เบิ่งปลาดุกแม่ครับ ขี้โผล่ครับ ปลาเค็ง ปลาขาว ปลาดุก ปลาดุกขี้โผล่ ปลาขาวน่ะปิ้งแม่ เขาไปดังไฟลูกไป เบิ่งเขาสิเอาน้ำใส่ของเขาดีอย่าเทลงเบิด โอ้ย ไปเอาอยู่ไฮอ่ะ อันนี้ปลาซิว อ่ะ ปลาอยู่ไฮนี่คุนี่ ปลาซิวจะเห็ดได้แม่ เออ เอากระซ้ำมาเลือก แคทไปเอากระตุกมานี่แคท บ่จัก เอา อยากกินลาบเผา ถ้าบ่เอาไปให้เขาตั้งเฮ็ดไปเด้อ เออ ให้อีพ่อมึงเฮ็ดไปเด้อ เขาบ่มีปลาแดกกิน เลือกเอามาให้ปลาแดก เอาทอกใส่ เอาปลาขาวออกก่อนลูก เลือกปลาขาวใส่กระตานี่ เลือกออกก่อน ปลาขาวน่ะมันสิเน่า ตัวตายเลยก็มี ตัวตายหลายๆ เออ ปลาหน้าไฮ่เดียวพี่น้องเอ้ย ม่วน ม่วน ม่วนของม่วน ปลาดุก เมื่อยแดด ไฮ่เทิงบ่ได้เอาอีกบ่ ไฮ่เทิงบ่ได้เอา น้ำยังหลายอยู่ เออ มื้ออื่นพอดี พอดีบ่ได้ซาบ่ อ่ะ ปลามันเป็นตัวนี้ อ่ะ มาเลือกเอามือให้แม่มันเฮ็ดปลาแดกเนาะ ก็เขาสิมาค่ำมามื้อ อ่ะ ก็ใส่เกลือไว้ โอ้โห เห็นลูก เอามาหยังเด้ ปลาซิวนะบ่ โอ้ย โอ้ย ซาเอาแต่ปลาใหญ่ จักมันไม่ใหญ่ อ่ะ ใหญ่เป็นคนเอา จะเอาบ่เนาะ ปลาซิว ขอจบคลิปเพียงเท่านี้ก่อน ขอบคุณหลายๆ ติดตาม คลิปหน้าพบกันใหม่ สบายดี สบายดี